মাই বাবার যদি খেদমত করইন ভাই, তিনটা উপকার অইবো, কইতাম নি? কইতাম নি? দুনিয়াত যদি কেউ যদি মা বাবার খেদমত করিয়া যাও ভাই, আল্লায় তিনটা পুরস্কার দুনিয়াত দিবা রে ভাই। পরীক্ষিত কথা, পরীক্ষিত কথা। আইজ থাকি মাই বাবার খেদমত করিয়া পরীক্ষা করইন জানি, 1 মাস কিংবা 2 মাস বাদে আমারে কইন জানি। যদি ভুল অয় রে ভাই, আর জীবনে কুনুদিন ওয়াজ করতাম নায়, ওয়াজ করা ছাড়ি দিমু। আল্লার নবী যে ফরমাইরা, কেউ যদি মা বাবার খেদমত করইন, আল্লায় তিনটা পুরস্কার দান করইন। কেউ যদি মা বাবার খেদমত করইন, 1 নম্বর পুরস্কার অইলো গিয়া আল্লায় তার রিজিকর অভাবরে দূর করিয়া দেইন। সুবহানাল্লাহ। আল্লার নবী যে ফরমাইন, 2 নম্বর পুরস্কার অইলো, কেউ যদি মা বাবার খেদমত করইন, মা বাবারে সন্তুষ্ট করইন, মাই বাবারে খুশি করইন, আল্লার নবী যে ফরমাইন, ই মানুষর হায়াতর মধ্যে আল্লায় বরকত দান করিয়া দেইন। সুবহানাল্লাহ। কেউ যদি মাই বাবার খেদমত করইন, মাই বাবার খেদমত করি করি যদি দুনিয়া থাকি যাইতায় পারো রে ভাই, আল্লার কসম করি কই, মাই বাবার খেদমতর বিনিময়ে আল্লায় আপনারে এত সম্মান, এত ইজ্জত দান করবা, অনেক প্রেসিডেন্ট অকলেও ইলা সম্মান আল্লায় পাওয়াইতা নায়। কথা ঠিক না বেঠিক? আল্লার কসম কই ভাই, অউ যে চেয়ার, ই চেয়ারো বওয়ার একমাত্র, ই চেয়ারো অউ সময় বইতা পারবা যদি মা বাবার দোয়া থাকে। কথা ঠিক নি সাব? মাই বাবার বদদোয়া লইবা, জীবনে কুনু দিন আগুয়াইতা পারবা না। মা বাবার সন্তান তিনজন, দুই ফুয়া দেখা যায় প্রতিদিন অভাব আর অভাব, অভাব আর অভাব। 3 নম্বর ফুয়া অত সুখে থাকে, অত সুখে, অত সুখে। গাঁওর মানষে মাতইন, "কিতা বা, তুমার লগর দুইও ভাই দেখি, তুমার বড় দুইও ভাই দেখি, মানে ঋণ করতে করতে একবারে ভরি গেছো, খালি অভাব আর অভাব। তুমি দেখি ইয়া পাগলাইন, রাজা বাদশার লাখান যেমন চলরা।" কিলা, আমি দুনিয়াত থাকতে আমার মা বাবার খেদমত করছি না। সুবহানাল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। ও ভাই, মাই বাবার খেদমত করবা, আল্লায় বুক ফুলাইয়া আটাইয়া লওয়াইবা। মাই বাবার খেদমত করবা, যত জাগাত যাইবা আল্লায় সম্মান পাওয়াইবা। কউক্কা সুবহানাল্লাহ। ইটা আমার কথা নায়, আল্লার নবীজির কথা। সুবহানাল্লাহ। আল্লার নবীজিয়ে ফরমাইন, এগুলো আছইন না নি, মা বাপ থইয়া অন্য বায় দৌড় দিন, গাট্টি গুট্টি লইয়া অন্য বায় দৌড়। মা বাপে খাইরা নি, স্ত্রী সন্তান অকলে খাইরা নি, ইতা বায় কুনু ইয়া নাই। কথা ঠিক নি সাব? হাজিরিনে কেরাম, সামিনে, এর লাগি আল্লার নবীজিয়ে ফরমাইরা, হক অনেকগুলা হক আছে, বিশেষ করি আল্লার হক একটা, বন্দার হক একটা, এর বাদে মাই বাবার হক আছে একটা, সন্তানর হক আছে মা বাবার প্রতি। সন্তানর হক অইলো মাই বাবার প্রতি সাতটা। কয়টা? আল্লার নবীজিয়ে ফরমাইন, একজন মা বাবার উপরে সন্তানর হক সাতটা। 1 নম্বর যে হক অইলো গিয়া মাই বাবার উপরে সন্তানর হক, 1 নম্বর হক অইলো, যেই সময় কুনু মার ঘর থাকি সন্তান জন্ম ধারণ করবা, এই মা বাবার, এই মাই বাবার এবং আত্মীয় স্বজনর উপরে হক অইলো গিয়া, যেই সন্তান দুনিয়াত আইবা, এই সন্তানর ডাইন কানর মধ্যে আজান দিবা, বাম কানো আকামত দেওয়া মা বাবার লাগি দরকার নি না দরকার নাই? মা বাবার লাগি শর্ত, মা বাবার কর্তব্য অইলো গিয়া সন্তান জন্মগ্রহণ করার বাদে কিতা করতা? ডাইন কানো আজান দিতা, বাম কানো আকামত দিতা। 2 নম্বর যে শর্ত অইলো, মাই বাবার উপরে সন্তানর সাতটা শর্তর মধ্যে 2 নম্বর যে হক, 2 নম্বর যে শর্ত, এই শর্তটা অইলো গিয়া দুনিয়াত থাকতে মাই বাবা ই সন্তানর নামখান একটা সুন্দর দেখিয়া ইসলামী মাইন্তর নাম রাখতা, সল্টু বল্টু গ্যাস্ট্রিক রাখতা না। কথা ঠিক না বেঠিক? আমার দেশের মুসলমানের আজব আজব নাম। কইতাম নি সাব অকল? আমার দেশের মুসলমানের আজব আজব নাম, 80 বছর বুড়া বেটার শিশু মিয়া নাম। কথা ঠিক না বেঠিক? বেটার বয়স 80 বছর, মানষে রাখইন শিশু মিয়া। ঠিক নি সাব অকল? আমার দেশের মুসলমানের আজব আজব নাম, 80 বছর বুড়া বেটার শিশু মিয়া নাম, 80 বছর বুড়া বেটার শিশু মিয়া নাম। কাকের মতো কালো বেটা সুন্দর আলী নাম, কাকের মতো কালো বেটা সুন্দর আলী নাম। ফর্সা মিয়া, ফর্সা মানুষ কালা মিয়া, কি গজবি নাম। কথা ঠিক না বেঠিক? বেটা যে কালা, বেটার ডাকইন সুন্দর আলী, ঠিক নি সাব? দেখতে ইয়া আল্লাহ, শিকার লাখান কালা। ও সর্বনাশ, নাম দেখা যায়, কিতা বা সুন্দর আলী সাব কিতা কররা, ঠিক নি সাব? বেটার বয়স 80 বছর, নাম ডাকইন শিশু মিয়া। কাকের মতো কালো বেটা সুন্দর আলী নাম, ফর্সা মানুষ কালা মিয়া, কি গজবি নাম। আতর আলীর গায়ে গন্ধ, কাপড়ে চুপড়ে ঘাম। আতর আলীর গায়ে গন্ধ, কাপড়ে চুপড়ে ঘাম। লক্ষ টেকার মালিক বেটা ফকির আলী নাম। কথা ঠিক না বেঠিক? বেটা লক্ষ কোটি টেকার মালিক, কিন্তু বেটার ডাকইন কইবা ফকির আলী মিয়া, ঠিক নি? আহা, এইগুলা নাম রাখতাম না সাব। আমরার নামগুলা অন্তত পক্ষে ইসলামী মাইন্ডর নাম অইতো। এক এক সময় দেখা যায়, এক এক নাম হুনলে, ইয়া, ইতা দোয়া করতা নি, আর ডর করে। হৃদয়, হ্যাঁ? সম্রাট, সম্রাট আছে না নি? সম্রাট রাখইন, দুর্জয় রাখইন, রাখইন নি? কথা কুনু নামর অর্থ অইলো না। ইতা ইন্দুন্তর নাম, কথা ঠিক নি? সম্রাট, ও কুনু সম্রাট অইলো, দূর অইয়া থাকি। রাতর ঘরো রাত। আমারে এগিয়ে করে একদিন সম্রাট অইলো। সম্রাট তো ইন্দুন্তর নাম রাখইন। কুনু মুসলমানর নাম সম্রাট অইতে পারে না, কথা ঠিক নি সাব? আইজ থাকি অন্তত পক্ষে অখান শিখলাম যে আপনার আমার যদি কুনু ছেলে সন্তান অয়, সন্তানাদি অয়, ইসলামী মাইন্ডর নাম রাখমু। মেয়ে অইলে রাখমু খাদিজা, মেয়ে অইলে রাখমু আয়েশা, মেয়ে অইলে রাখমু আমেনা। যদি মেয়ে সন্তান অয়, ফাতেমা রাখমু, ছেলে সন্তান অইলে উমর রাখমু, ছেলে সন্তান অইলে আবু বকর রাখমু, ছেলে সন্তান অইলে উসমান রাখমু। সুবহানাল্লাহ।